쿠키 마을에는 쿠키로 만들어진 집들과 쿠키 주민들이 살고 있었어요. 어느 날 마을에 갑자기 초콜릿 비가 내리기 시작했어요. 처음에 주민들은 너무 기뻐서 모두 밖으로 나와 초콜릿 비를 맞으며 즐거워했죠. 하지만 비가 너무 많이 내리면서 쿠키 집들이 녹기 시작했어요. 주민들은 집이 녹는 것을 보고 급하게 대책을 세웠어요. 빠르게 생각한 해결책은 바로 우산 만들기 대회였어요. 모두가 서둘러 재료를 모아 각양각색의 우산을 만들기 시작했어요. 어떤 쿠키는 사탕으로, 어떤 쿠키는 젤리로 우산을 만들었죠. 대회가 끝난 후 모든 주민들이 만든 우산으로 마을을 가득 메웠어요. 그리고는 다시 기쁘게 초콜릿 비를 맞으며 축제를 즐겼어요. 이번에는 집이 녹을 걱정 없이 말이죠. 결국 쿠키 마을은 초콜릿 비도 이겨내고 더 단단한 커뮤니티가 되었어요. 그리고 그날 이후로 우산 만들기 대회는 쿠키 마을의 연례 행사가 되었답니다.